సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. సో కొంచెం డిఫరెంట్‌గా ట్రై చేసిన ఈ వీడియోని. ఎక్సలెంట్ వచ్చింది. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో టెలిగ్రామ్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇక్కడ లిరిక్స్ ఉంటది. సో లిరిక్స్ మొత్తం రాసి ఉంటది. మీరేం చేయాల్సిన అవసరం లేదు. ఒకవేళ ఇక్కడ నా పేరు ఉంటది. ఆ పేరుని చేంజ్ చేసుకోవాలంటే చేంజ్ చేసుకోవచ్చు. సో ఇక్కడ సో ఇప్పుడు మీరేం చేస్తారంటే సింపుల్ ప్రాసెస్ చెప్తా. కింద ఇక్కడ 6 మిల్లీసెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా. సో ఒక వీడియోని యాడ్ చేసుకోండి. మీకు నచ్చిన వీడియో ఏదైనా కావచ్చు. సో నేను ఎగ్జాంపుల్‌గా ఈ వీడియోని యాడ్ చేస్తున్నా. సో ఈ వీడియో ఉంది కదా! దీన్ని ముందుగా ఫిల్ కంపోజిషన్ ఏరియా చేసుకోండి. వీడియో మీద టచ్ చేసి 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా చేసి సో ఇప్పుడు దీనికి ఏం చేస్తారంటే మొత్తం లిరిక్స్‌కి కిందకి రావాలి. సో లిరిక్స్ మొత్తానికి కిందికి రావాలి ముందుగా వీడియో. సో ఇలా పెట్టేసుకోండి. సో ఇక్కడ పెట్టేస్తే సో ఈ విధంగా వస్తుంది. సో చూసారు కదా! సో ఇప్పుడు సింపుల్ ప్రాసెస్ మళ్ళీ ఇప్పుడు ఫస్ట్ ఆహా! అని ఉన్నదిగా దీన్ని వదిలేసేయండి. సో ఇక్కడ యూట్యూబ్ అని ఉందిగా దీన్ని యూట్యూబ్ లోగో యాడ్ చేసుకోండి. ప్లస్ ఐకాన్ మీడియా. సో ఇప్పుడు యూట్యూబ్ లోగో యాడ్ చేసుకోవాలి. సో ఇక్కడ నేను ఆల్రెడీ డౌన్లోడ్ చేసి పెట్టుకున్నా. సో ఇక్కడ యూట్యూబ్ లోగో ఉందిగా దీన్ని ఇక్కడ వరకు కట్ చేసుకోండి. సో ఇప్పుడు సింపుల్‌గా చెక్ ఇన్ అంటే ఇక్కడ ఒక వీడియో రావాలి. సో ప్లస్ ఐకాన్ మీడియా. సో ఇప్పుడు నేను ఒక స్క్రీన్ రికార్డ్ చేసుకున్న ఆ వీడియోని ఇక్కడ యాడ్ చేసి చూపిస్తా. సో ఈ వీడియో. సో ఈ వీడియో ఉంది కదా! దీన్ని ఇక్కడ వరకు కట్ చేసుకోవాలి. సో ఇక్కడ కట్ చేసుకోండి. సో సింపుల్ కట్ చేసుకోండి. కట్ చేస్తే సింపుల్‌గా వచ్చేస్తది. సో ఇప్పుడు ఇది కూడా ఆల్రెడీ కిందికే రావాలి వీడియో. ప్రతిది ఫోటో కూడా కిందికి రావాలి అండ్ వీడియో కూడా కిందికే రావాలి. సో స్కిప్ చేయకుండా చివరి దాకా చూడండి. లేదంటే కన్‌ఫ్యూజ్ అవుతారు. సో వీడియోని మిస్ అవ్వకుండా కంప్లీట్‌గా చూడండి. అప్పుడే క్లియర్‌గా అర్థమవుతుంది. సో ఇక్కడ వరకు పెట్టుకున్నారు కదా! సో ఇప్పుడు ఇక్కడ డిక్‌చిక్ అని ఉన్నది కదా! దీన్ని మళ్ళీ ప్లస్ ఐకాన్ మీడియా. సో ఇప్పుడు మళ్ళీ ఇంకో ఫోటో యాడ్ చేసుకోవాలి. సో ఇక్కడ ఫోటో చూపిస్తా. సో ఏదో ఒకటి ఈ ఫోటో ఉందిగా ఈ ఫోటోని ఇక్కడ వరకు యాడ్ చేసుకోండి. కట్ చేసుకోండి. మళ్ళీ ప్లస్ ఐకాన్ మీడియా. సో ఇప్పుడు ఇంకోటి దీన్ని కట్ చేసుకోండి. సింపుల్. సో ఇలా వచ్చిందిగా. సో ఇప్పుడు డీజే. సో మళ్ళీ ప్లస్ ఐకాన్ మీడియా. సో ఇప్పుడు డీజే యాడ్ చేసుకోవాలి. సో ఇక్కడ ఇది ఈ ఈ ఇది ఉందిగా ఇలాంటి ఫోటో యాడ్ చేసుకోండి. సో ఇది ఎక్కడ వరకు యాడ్ చేస్తారంటే ఇక్కడ వరకు యాడ్ చేసుకోండి. సో 9 సెకండ్ టు 2 మిల్లీసెకండ్ దగ్గర. సో ఇక్కడ వరకు యాడ్ చేసి మళ్ళీ ఏం చేస్తారంటే ఇక్కడ నుంచి వేరే ఫోటో యాడ్ చేసుకోవాలి. సో ఇక్కడ మళ్ళీ ప్లస్ ఐకాన్ మీడియా. సో ఇప్పుడు ఈ ఫోటో దగ్గర దీన్ని ఎంతవరకు డ్రాగ్ చేస్తారంటే టైమింగ్ చెప్తే ఇక్కడ 16 సెకండ్ 21 మిల్లీసెకండ్ దగ్గర ఇక్కడ వరకు యాడ్ చేసుకోవాలి. సో ఇక్కడ వరకు యాడ్ చేసుకొని సో ఈ ఫోటోని కూడా కిందికి తీసుకురావాలి. లిరిక్స్ కిందికి రావాలి మొత్తం లిరిక్స్‌కి. సో కిందికి వచ్చిన తర్వాత సో ఇప్పుడు దీన్ని మళ్ళీ ఇక్కడ నుంచి ఇంకోటి యాడ్ చేసుకోవాలి. సో ఇక్కడ మళ్ళీ ప్లస్ ఐకాన్ మీడియా. సో ఇప్పుడు ఈ ఫోటో. సో ఈ ఫోటోని ఎక్కడ వరకు యాడ్ చేస్తారంటే సో ఇక్కడ వరకు 20 సెకండ్ 20 మిల్లీసెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి సో ఇక్కడ వరకు యాడ్ చేసి దీన్ని కూడా సేమ్ కిందికి తీసుకురావాలి. సో ఇప్పుడు ఇక్కడ నుంచి మళ్ళీ ప్లస్ ఐకాన్ మీడియా. సో ఇప్పుడు ఏ ఫోటో ఏదైనా ఈ ఫోటోని లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. సో ఇక్కడ వరకు. సో ఇప్పుడు మళ్ళీ ఇంకోటి ఏం చేస్తారంటే సో ఇక్కడ 60 సెకండ్ 21 మిల్లీసెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా. సో ఇంకో ఫోటో యాడ్ చేసుకోండి. సో ఆ ఫోటో. సో ఈ ఫోటోని మొత్తానికి లాస్ట్ వరకు డ్రాగ్ చేసుకోవాలి. డ్రాగ్ చేసి సో ఈ ఫోటోని అన్నిటికంటే కిందకి తీసుకురావాలి. సో కిందికి తీసుకొస్తే కరెక్ట్‌గా వస్తది.
సో ఇట్లా పెట్టేసుకోండి. సో సింపుల్. సో ఇప్పుడు ఏం చేస్తారంటే లిరిక్స్‌కి ఆల్రెడీ ఎఫెక్ట్ ఉంటది. సో ఫోటోస్‌కి ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఉంటది. ఓపెన్ చేసుకోండి. ఓపెన్ చేస్తే ఫస్ట్ ఫోటో, సెకండ్ అండ్ థర్డ్ 3 ఫోటోస్ మాత్రమే ఉంటాయి. సో ముందుగా ఏం చేస్తారంటే ఫస్ట్ ఫోటోది దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ వరకు ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ యూట్యూబ్ లోగో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో యూట్యూబ్ లోగో పేస్ట్ చేసి సో దాని తర్వాత ఇక్కడ దీన్ని వదిలేసేయండి. సో ఈ వీడియోని వదిలేసి మళ్ళీ దీన్ని కూడా పేస్ట్ చేసుకోండి డీజే. సో మళ్ళీ దాని తర్వాత ఈ ఫోటోది దీన్ని కూడా పేస్ట్ చేసుకోండి. సో ఇప్పుడు ఇక్కడ ఉంది కదా, దీన్ని కూడా పేస్ట్ చేసుకోండి. సో ఈ ఫోటో వరకు పేస్ట్ చేసుకోండి. సో ఈ ఫోటో వరకు పేస్ట్ చేసి సో ఇప్పుడు ఇక్కడ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఈ ఫోటో దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ వరకు ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్క ఫోటోకి మాత్రమే యాడ్ చేసుకోవాలి. సో ఇక్కడ ఈ ఫోటోని మాత్రమే యాడ్ చేసుకోండి. సో ఈ ఫోటో మీద టచ్ చేసుకొని పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో చూసారు కదా, మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ లాస్ట్ ఫోటోది కదా, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ వరకు ఓపెన్ చేస్తే సో ఇప్పుడు ఒకటే ఫోటో ఉంటుంది, ఆ ఫోటోని యాడ్ చేసుకోవాలి. సో ఇక్కడ టైమింగ్ చెప్తా, టైమింగ్ దగ్గర సో ఇక్కడ 17 సెకండ్స్ 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో దాని తర్వాత కింద మ్యూజిక్ ఫోటో దిగా ఈ మ్యూజిక్ ఫోటోని కూడా సేమ్ పేస్ట్ చేసుకోండి. సో ఇప్పుడు లాస్ట్ ఒక ఫోటో ఉంటుంది, ఆ ఫోటోని కూడా యాడ్ చేసుకోవాలి. సో ఇక్కడ ఫోటో కరెక్ట్గా వచ్చేటట్టు పెట్టుకోండి, మీకు నచ్చినట్టు. సో నేను ఎగ్జాంపుల్గా చూపిస్తున్నా. సో ఇలా సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్. సో ఇక్కడ కంప్లీట్ అయినట్టే. సో ఇలా మొత్తానికి కంప్లీట్గా యాడ్ చేసుకోండి. సో కింద వీడియో మాత్రం లాస్ట్ వరకు యాడ్ చేసుకోండి. నేను ఒకటే వీడియో యాడ్ చేసి చూపించిన, మీరు మాత్రం కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఒకవేళ వీడియో అర్థం కాకపోతే మళ్ళీ చూసుకోండి, లేదంటే కన్ఫ్యూజ్ అవుతారు. సో తప్పకుండా మళ్ళీ చూసుకొని వీడియోని క్రియేట్ చేయండి. సో ఫ్రెండ్స్, మొత్తానికి వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.